కొందరు దుర్బోధ ఏంటి తెలుసా? దుర్బోధ ఏంటి తెలుసా? మోకరించేవాడిని మోకరించని వాడు విమర్శిస్తూ ఉంటాడు. ఎంత భయంకరము! అడు మోకరించడు, అతను ఇక్కడ మోకరిస్తాడు. తిన్నమో విమర్శిస్తాడు, కన్నీటి ప్రార్థన చేసే వ్యక్తిని విమర్శిస్తాడు. నీకు బైబిల్ తెలియదు అంటాడు. నాకు బైబిల్ అంతా తెలుసు అంటాడు. నాకు బైబిల్ అంతా తెలుసు అన్నాడు కదా. తెలిసిన వ్యక్తి నీకంటే భక్తిగా ఉన్నాడా? నీకంటే ప్రేమ కలిగి విశ్వాసంగా ఉన్నాడా? నీకంటే భక్తి ప్రార్థనా పరుడై ఉన్నాడా? మోకాళ్ళ మీద ఉండి ప్రార్థించారు ప్రభు, మోకరించి ప్రార్థించారు. ఆ యొక్క పేతురు గారు, పౌలు గారు. ఈ వ్యక్తికి మోకాళ్ళ జీవితం ఉందా? విశ్వాసం ఉందా? దుర్బోధలు చెబుతారు కొంతమంది వచ్చి, విశ్వాసములో నుంచి నేను పడగొట్టేస్తారు.